들려요? 들려요? Okay. Hi guys. Today I have lots of things to show you guys. First, no, actually I just want to talk to you guys. So I just came here. Doo-doo. Okay, I want to show my 화병. Last time I mentioned at my chat, right? You guys remember? The vase. I bought it from Japan. 귀엽지?お花を入れるやつです. 너무 예쁘지 않아요? 이렇게 딱 보자마자 완전 내 거다. Isn't it pretty? 너무 예쁘죠? 뭔가 젤라또 같기도 하고 so cute 해서 샀어요. 이게 이제 꽃을 이렇게 한두 송이 정도 이렇게 할 거죠. And 내려봐요. 귀엽지? 예쁘죠? 이렇게 할 수도 있어. But now it's a little hot, so I don't need it. But it's really pretty, right? 너무 귀엽죠? 진짜 카와이. 진짜 카와이 でしょ? そして最後はこれです. 짠. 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 너무 귀엽죠? 以上です. 이상입니다. That's it. 귀엽죠? 보여주고 싶은 게 많아서 그냥 와봤어요. 아! 뭐야! 이것도 있다! 스노우볼. 저 처음이에요, 스노우볼 가지고 있는 거. 너무 예쁘죠? 아유, 하지 말아야지. 진짜 끝! 너무 귀엽죠? 끝입니다. 오늘은 자랑하고 싶은 게 많아서 바로 와봤어요. How was your day, guys? How was your day? My day was pretty good. I spent time with our members. We're shooting something and it was really interesting. 잘 거야? 자지 마.
뒤에 있는 거요? 이거 맞다. 여러분 대박 소식을 전할 때입니다. Shh, guys. There's really important things. There's a big change. We got our own room. 각방 씁니다. So here's my room, my own room. So this is my sofa. Like it was one of my big dream when I'm using my own room. I really want to buy a sofa, like for big sofa, but I don't have like big room. Like I like my room, but it's not that big. So I bought a recliner sofa for one. So this is 발받침대. 근데 아직 너무 바빠서 이 소파에 편하게 앉아본 적이 없어요. 제 로망은 이 소파에 앉아서 책도 보고 커피도 마시고 그런 거였는데 아직 한 번도 못 앉아봤어. 바빠서. 그럴 수 있지. 지금 앉으라고? 오케이. 여기 내 인형들이고요. 이거 너무 소파 광고 같은데? 좋다. Anyway, this was my sofa. My sleeper. It's Ice Bear. It's super cute, isn't it? It's super cute. Ice Bear. 컴백 언제 하냐고요? 이틀 후에 뉴진스 윈터 믹스가 나옵니다, 여러분. 여러분들이 좋아하실 만한 리믹스들과 인스트로 구성되어 있는 앨범이니까요. 만관부. How was AAA? 너무 근데 우당탕탕이었죠? 책상도 부시고. 아니 근데 책상이 너무 위태위태하긴 했어. 계속 불안했는데 넘어지자마자 너무 웃겼어. 재밌었어요. 되게 큰 추억이 되었습니다. 근데 위험한 일 하나도 없었고요. 그냥 진짜 재밌게 너무 재밌었어요. AAA. 재밌게 무대도 보고 저희 멤버들은 무대 보는 거 진짜 좋아하거든요. Like we like to react them and like enjoying music. 그래서 추워서 좋았습니다. 헤어 슬프냐고요? 그럴 리가 해주셨어요. 저 헤어는 너무 어렵더라고요. 그치, 리프트. 근데 우리가 너무 거기 오래 서 있었어요. 원래 보통 상을 받고 얼른 이렇게 자리로 돌아가야 되는데 저희끼리 막 이렇게 얘기하느라 너무 오래 서 있던 거예요. 그래서 그 약간 시그널 미스가 있었지만 we're totally fine. It was just one of 재밌는 기억. The hair. Anyway. 재밌었습니다. 맞아, 나 4번이나 전화했어, 버니즈한테. 전화가 안 돼서. 토끼 하트가 뭐예요? 입으니까 추워 보인다고요?
하트하고 검지손가락. 아니야, 이건 곰돌이 하트야. 이건 곰돌이 하트야. 아, 이렇게 더 길게 하면 토끼? 아니야, 이건 곰돌이 하트야. 요러고한 다베다. 다변 맛이다. 추운데 안 추운 느낌. 벌콕 해달라길래. 머리 예뻐요? 고마워요. 이런 머리 하는 거 좋아하는 거 같네. 이렇게 포니테일처럼 할 수도 있어. 이렇게. 근데 잘 못하겠어. 그냥 할게. 똥머리 해달라고? 혜인이가 그러던데. 언니 이제 공식 여신을 벗어날 때가 됐어요. 새로운 걸 찾아야 돼요. 막 이러던데. She's so funny. I need another 머리끈. 아, 그니까 혜인이 만들어준 게 뭐였지? 뭐였어요, 혜인씨? 그치? 공식 여신 이제 벗어날 때가 됐다고 해서 Alright, then what next? 했는데 아유, 못해. 응? 벌써 잔다고요? 아, 나 사진 보내주고 싶은 거 있었는데. 왜? 혜인이가 여길 보래요. 아니, 저 사진 보여주고 싶은 게 있단 말이에요. 그리고 뉴진스끼리 버니지도 빨리 봐달라고 해봐. 저기요. 이유가 있겠죠? 안 보이네. 나중에 올릴게요. 혜인이 말투 너무 귀여워서요. 왜 재미를 따라해요? 요즘 너무 잼민이 같아졌어요, 다 같이. 머리 안 묶을래요. 마음에 안 들어요. 자야 되는데 잘 자라고 해주세요. 잘 자요. Have sweet dreams. Love ya. 어떻게 했더라? 기억이 안 난다. 그냥 알아서 해볼게요.何食べましたか? 김밥. 점심 때 먹고 다 안 먹었던 김밥이 있어서 김밥 먹었어요. 내가 한 거니까 이 정도에서 만족합시다. 핑구 성대모사 해주세요. 요즘 향수 뭐 쓰세요?
전 늘 똑같은 거 씁니다. 오비브. 혜인씨 향수 많이 쓰잖아요. 나중에 추천해주세요. 혜인씨, 침대 제가 골랐어요. 이불도 내가 골랐지. 혜인씨. 이혜인씨. 우리 나중에 같이 챌린지 찍을 생각 없어요? 저희 나중에 챌린지 찍어요. 저 이제 그만하고 싶어졌어요. 혜인이 때문에. 자꾸 막 못하니 막 이래. 겐또를 찍어달라고요? 겐또는 아닌 것 같아. 겐또는 아닌 듯. 그건 아니지. 길티? 길티 아닌 듯. 겐또 몰라요? 우리 무대 같이 봤잖아. 혜인씨, 우리 무대 같이 봤잖아요. 첫눈 챌린지? 뭐야, 스텝 하는 거? 생각해볼게요. 재밌는 것도 찍읍시다. 저희, 왜 몰라요? 저희 챌린지 찍는 거 좋아해. 디토 챌린지를 하나 만들어야겠어. 나도 슈퍼샤이 챌린지 하라고? 슈퍼샤이, but wait a minute. 근데 이거 진짜 헷갈렸던 게 뭔지 알아요? 슈퍼샤이 안무 진짜 헷갈리는 게 여기서 1, 2, 3 착 1, 2, 3 그리고 슈퍼샤이 wait a minute 3번 make your mind 돌리는 지금도 you want 엄마다 I wanna tell you but I'm super 이게 3-4번이 달라요. 나 진짜 헷갈려서 미칠 뻔했잖아. 진짜 헷갈려. 뭔 말인지 알죠? super shy, but wait a minute, make your mind, 달리는 지금도 on my mind, all the time. 하나, 둘, 셋. 맞아, 이것만 4번이야. 3번, 4번. 진짜 헷갈리고. 그리고 자기 파트인 사람은 이거 앞에 안 봐요. super shy, but wait a minute, 이렇게 막 이런 것도 있고. 근데 이렇게 보는 사람도 있고, 원래는 안 보고. 너무 헷갈리죠? 민지님 뉴진스 좋아하시나봐요. 디테일하게 아시네요. 저 뉴진스 진짜 좋아하거든요. OMG는 안 어려워요. 혹시 저랑 결혼하실래요? 아니요, 아직 결혼 생각은 없어서. 죄송해요. OMG 헷갈렸어, 혜인이? 안 어렵다고요. 아, 어려웠나? 근데 이 느낌 내는 게 진짜 어렵긴 했잖아요. 인정. 이게 oh my god 이렇게 뭔가 흘러가듯이 해야 돼서 이렇게 아니면 약간 그냥 이렇게 좀 딱딱해 보여서 어려웠어요. No guilty challenge here. 맞아, 진짜 근데 OMG가 이게 어렵지 느낌 있게 춰야 되거든요. 사실 모든 노래든 춤이든 느낌이 있어야 한다고 생각해요. 그게 그루브라고 표현하기도 하고 느낌이라고 쉽게 표현하기도 하고 다 하잖아요. 근데 OMG랑 하이보이가 특히 그 맛이 있어야 돼. 약간 맛이 강약 조절이 있어야 돼. 그래서 쿵 이렇게 하고 또 OMG는 이런 부분 되게 세게 해야 되니까 그 조절이 어려웠어요. 근데 슈퍼샤이나 ETA는 조금 단순한 편이고 자꾸 끄껴요.
아니에요. 우리 혜인이 방 혼자 쓰지만 괜찮아요. 할 수 있어요. 윙크 해줘요? 전 혜린이가 너무 신기해요. 윙크를 해도 한쪽 눈이 그대로 떠 있잖아요. 전 그게 안 되거든요. 꼭 이렇게 영향을 받아. Anyway. 민지 좋아하는 게임 있어. 민지님 혜인 사랑해라고 한 번만 말해주시면 안 되옵니까? 고민해볼게요, 혜인씨. 혜인씨, 혜인씨. 얼른 자요. Don't forget to eat vegetables daily, Kim and Jay. Of course! Today I ate lots of carrots and salad. Don't worry. Okay? 자요, 혜인씨. 혜인씨 사랑하니까 얼른 자요. 그러세요, 그럼. 어쨌든 저희 뉴진스들의 그게 있답니다. 뉴진스에 요즘 잼미니 바이브가 있어요. 막 그런 거. 우리끼리 그런 거 있어요. 막 언니 너무 예쁘다 지금. 언니 그거 어디서 샀어? 이런 거. 재밌어요. 어머 언니 얼른 자러 가야지 언니. 이런 거. 혜인이가 진짜 잘해. 맞아. 혜인이가 진짜 잘해. 혜인이 나중에 보여줘. 혜인이 프로야. 우리 다 혜인이한테 배워야 돼. 크리스마스에 선물 받고 싶은 거요? 딱히 없어요. 뭐든 좋아요. 응? 어머 언니 이런 느낌. 그렇죠. 잘해. 바이바이. 뒤에 푹신한 의자가 있는데 왜 바닥에 앉냐고요? 의자에 앉으면 버니즈랑 전화를 할 수가 없거든요. 들고 할까? 아이고야. 아이고 나도 혜린이처럼 되는 거 아닌가 몰라. Good. Super comfortable. 제가 굉장히 고심 끝에 고른 의자랍니다. No room tour. It's super messy. Maybe after 착하네? But it's super messy right now, so I can't show anything off to you guys. 완전 안 깨끗해. 완전 깨끗하게 하고 보여줄 거야. 커튼 맞아요. 맞아요. 이거 버니즈들한테 추천받은 걸로 산 거거든요. 근데 이게 조금 더 어두운데 카메라엔 조금 더 밝게 나오는 것 같아요. 이런 비슷한 색깔이랍니다. 들고 갈까? 의자 알려달라고요? 알려줄 수 없어. 이거 내가 진짜 엄청 고민하고 발품 팔아서 산 의자예요. 그리고 또 말하면 브랜드가 있어가지고. TMI 뭐야? 그러니까 내 셔츠 안에 뭐가 들어있냐고? 아무것도 안 들어있는데. 그게 왜 궁금하세요? 오늘 약간 잼민스트예요. 잼민스트.
라이브는 키고 싶을 때 키는 건가요? 당연하죠. 아무 때나 원하는 때 아무 때나 키면 됩니다. 벌컥. 이게 왜 볼이 막 재미가 없다. What is your favorite Christmas song? I can't choose one. Everything is so good. 아, 노래 추천이 하나 더 있어요. Come Over, Vanges. Wait. 들려드릴게요. 나도 이거 그거 되는 거 아니야? 그 다니처럼 발라드 나오는 거 아니겠지? 일단 들어는 봐요. 1분 미리 듣기 이런 거 있잖아. 이런 내용입니다. 저도 클래식이 나올 수 없으니까 참아보겠습니다. 이 노래는 진짜 너무 좋아. 이것도 여기까지만. 어쨌든 이게 인스트루멘탈로 들으면 더 좋답니다. 제가 셀카 찍을 때 각도를 보여드릴까요? 이런 느낌. 오늘은 얼른 씻고 자야 되기 때문에 그쵸? 셀카 찍을 때 눈이 커 보이죠? 그게 각도가 있어요, 이렇게. 하여튼 저 셀카 잘 못 찍는다는 점. 티셔츠 안에 뭐가 들어있는지 왜 자꾸 물어보지? 이거 뭐예요? 이거 뭐 밈이야? 나만 몰라? 그냥 물어보는 거지? 그냥 물어보는 거죠? 저 다이어리 새로 샀어요. 보여주면 또 사려나? 이것도 대박 아이템. 이것도 위클리가 없답니다. But honestly, this time I was trying to buy Diary with Weekly, but I forget to just order it. Anyway, it's a problem with the 소액 결제인 택배 배송 바트. 아, 이 캐릭터를 물어보는 거라고? 이거 페이프? I love you, bunnies. 동태눈 뽀삐뽀 해줘. 동태눈이 뭐야? 시즌 당연히 봤죠. 겨울은 호떡인가요? 붕어빵인가요? 둘 다 좋다. 아, 나 빨리 정리해야 되는데 지금 저기 볼 때마다 정리할 짐이 많이 쌓였거든요. 지금 빨리 정리해야 되는데 내가 지금 뭘 하고 있는 건지. 오 마이 갓이다 진짜. 저 핸드폰 바꾸고 제가 해명할 거 있어요. 저 핸드폰 제가 원래 프로맥스였는데 제가 핸드폰을 너무 세게 빡 떨려가지고 깨져서 I changed it to just pro. 그래서 사람들이 막 이렇게 들었을 때 와, 손 진짜 크다 하는데 프로예요. 맥스 아니에요. 여러분. 맥스입니다. 아니, 맥스 아닙니다. 프로입니다. 프로입니다.
반사돼도 상관없어요. 어차피 여기 리라쿠마가 이렇게 있거든요. 보여드릴까요? 보이시죠? 이 장겹죠? 이거 도대체 어떻게 끄는지를 모르겠어. 어떻게 끄는지. 됐다. 저는 15는 I like the blue color. It's really soft. 맞아요. 손이 크긴 해요. I think it's a big 장점. 얼마나 좋아. 핸드폰 안 떨어뜨리고. 사실 핸드폰 많이 떨어뜨리긴 해요. 손이 예쁘다고? 예쁘진 않아요. 그냥 예쁘진 않아요. It's not that pretty and it's really dry. 항상 이렇게 닫혀있고. 그게 사람이죠? 어쨌든 배경화면은 핸드폰 이걸로 바꾼 이후에는 한 번도 안 바꿔서 이거 노래 듣고 있어서 안 되네? 어떻게 하는 거지? 계속 이거였어요. 이제 유튜브 보면 어떤 거 봐. 저는 Okay, here's my YouTube algorithm. 어떤 분인지는 말할 수 없어요. 근데 진짜 귀엽게 일본어를 알려주는 분이 있고 영어를 알려주는 언니들이 있어요. 그분들 것도 보고요. 일본어랑 영어 알려주는 언니들이 알겠죠? 유튜브로 보시면 되고요. 영어로 하시는 분은 브이로그도 올리세요. 어쨌든 그리고 유퀴즈. 뭔가 많은 분들이 나와서 본인 얘기를 하시잖아요. 그게 되게 좋은 것 같아서 유퀴즈도 간간히 보고 재밌는 예능들도 몇 개 봅니다. 쏘쏘쏘 그분 아니에요. 그분도 근데 보긴 봐요. 하지만 아닙니다. 혹시 미국인들이 많이 쓰는 영어 표현 알려주시는 그분? Maybe. Who knows? I don't know what. 누구 아냐고 물어봐도 잘 몰라요. 유튜브를 그렇게 저는 많이 보진 않거든요. 저는 약간 유튜브를 그냥 이렇게 틀어놓는 용도로 쓰지 뭔가 막 보게 되진 않더라고요. 뭔가 그냥 샤워할 때 틀어놓는다거나 이렇게 스킨케어 할 때 틀어놓는다거나만 해서 유튜브를 많이 안 보게 되더라고요. 뭔가 이게 집중하기가 안 돼, 잘. 그냥 뭔가 이거 집중하기보다 내가 하고 싶은 게 너무 많아서 막 지금은 짐 정리도 많이 해야 되고 해야 될 게 많으니까 막 이렇게 잘 보게 되진 않는 것 같아요. 그치, 유튜브는 거들 뿐. 근데 가끔 그거 찾아봐요. 버니즈 로그 같은 거 지켜보고 있다. 버니즈. 그런 거 지켜보고 있어요. 早く日本でライブしてほしい。そうですか。私もそうですよ。 방은 그냥 깔끔하게 꾸미고 싶어요. 방은 최대한 오마이갓 뭐 없이 꾸미고 싶습니다. Porter is over there. 제 침대에 자리 잡고 있습니다. 정말 귀여워요. 오늘 약간 의자 너무 편하다.
Best food for Christmas, I guess. A cake and brownie. It's the perfect food for Christmas, I think. 지금 시간 10시 4분, 천사시간이에요, 여러분. 현지 시간 10시 4분, 천사시간을 지나고 있습니다, 여러분. 오늘 저 라이브를 보신 분들은 모두 행복하실 거고 남은 연도와 다음 시간에도, 다음 연도에도 행복하실 거예요, 여러분. 이따가 다베타이나. 진짜 맛있었어. 정색해주세요. 요즘 그것도 있잖아요. 모르겠다. 정확히 모르니까 얘기 안 할게요. 민지는 수전증이 없나? 그러니까 없는 것 같습니다. Did you enjoy your time in Philippines? Actually, 공연하고 바로 와가지고 we don't have much time to enjoy Philippines. But like when I was young, I visited Philippines and I tried the really nice boiled pork. And I tried again this time. It was perfect. Chef's kiss. You know. 혜린이가 일본 가서 뭐 사왔어? 강혜린이 이거 줌. 귀엽죠? 제가 고민 중인데요. 저희가 이제 공연을 하러 해외를 막 다니다 보면 엔화도 많이 생기고 막 달러도 생기고 유로도 생기고 하잖아요. 제가 지금은 이렇게 은행 가면 있는 종이봉투에 넣어서 다녀서 지금 너덜너덜해졌거든요. 그래서 I need a wallet. So pick one wallet for me. This one. Maybe this one. And this one or this one. 골라주세요. 일본 돈이나 유로들을 넣어 다닐 역시 곰이죠? 사실 그러려고 했어요. 원래 다른 걸로 할까 했는데 이 곰이 너무 귀여우니까 여기다가 넣어놓겠습니다. 귀엽죠? Star, isn't it pretty? 아직 한 번도 안 써가지고 I got it from Christmas present from them. 선물 받았어요. Anyway, I really have to clean my room now, so today was perfect day with you guys. 자, 여러분, time to say bye. 안녕. 우리 라이브는 칼같이 끊어야 돼요, 알겠죠, 여러분?